코골이는 잠을 자는 동안 기도가 좁아지면서 공기가 지나갈 때 주변 조직이 떨리며 나는 소리입니다. 자는 동안 호흡이 반복적으로 약해지거나 멈추는 상태가 함께 나타난다면 이때는 단순한 코골이가 아니라 수면 무호흡증을 의심해 볼 수 있습니다. 수면 중 10초 이상 숨이 멈추는 상태를 무호흡이라고 하며 이러한 현상이 반복될 경우 수면 무호흡증이라고 합니다. 숨이 멎었다가 다시 쉬는 과정이 계속되면 깊은 수면을 하기가 어렵고 그 결과 낮 동안 심한 졸림, 집중력 저하, 두통 같은 불편함이 동반될 수 있습니다. 심한 경우에는 당뇨는 11%, 고혈압 11%, 뇌졸중 6%, 심혈관 질환은 40%까지 정상인에 비해 증가할 수 있는 것으로 알려져 있어 조기에 관리하고 확인하는 것이 중요합니다.